পূর্ব সিঙ্গারির পরে 6:41-এ আয়া ফৌ দিলাগাতাই বাগাডহর, তারও পূর্ব সিঙ্গারির পরে বাগাডহরও প্রস্তুতি থাকা মাধুরী। যেহেতু আমার উদযাপন কমিটির তরফেত্ত আমি কোনো কম্পিটিশন বাবলো না করুইয়ার, কিন্তু পাংলাকর ভূমিকাত সংস্থা দুগো আগবাড়িয়া যে আছি, সুরনাথ কলাকৃষ্টি একাডেমি বারো লেঙ্গা মারুপ, তানুর নিজস্ব জাজমেন্ট প্যানেল বউ আছি, তাতো কইয়া আমি আমার উদযাপন কমিটিত্ত আমি সময়সীমা নির্ধারণ করেছি। সময়র প্রতি লক্ষ্য থইতাঙাই, জাজমেন্ট প্যানেলে যে গিরিগিথানি বহেছি, তানুর মি হিসা করতৌ সময়হান তানু নিজেখানি খেয়াল করে দেখা। ধন্যবাদ। পরম ভক্ত অর্জুন ভগবান শ্রীকৃষ্ণর অন্তিম সংস্কার প্রদান করিয়া দেহাগতে সারিগ গেল, কিন্তু শ্রীকৃষ্ণর হৃদয়গ দিব্য শক্তি সম্পন্ন হল না জ্বলিয়া থাক। এর জীবন্ত হৃদয়গরে কিহান করানি করিয়া অর্জুনর উপর কৃপার আহার অধিষ্ঠিত করিয়া ভক্তি সহকারে পানিত বাহে বাহে অধিষ্ঠিত প্রভুর হৃদয়গ উড়িষ্যাত পৌগা মাপাউগ শবর আদিবাসীর মুখ্য গিরক উগর আহিত করানি গিরকে দিব্য চমক দেখিয়া হারপেইল এহান ভগবানর অশেষ কৃপা। সময় না মান করিয়া গিরকে গোপনে গুহা আগর ভিতরে ভক্তি সহকারে পরমানন্দে নীলমাধব রূপে প্রতিষ্ঠিত করিয়া নিয়মিত পূজা অর্চনাদির ব্যবস্থা করে। পূজা অহানতে দূরেই থাক, গুহাগর ভিতরে অন্য সম্প্রদায়র মানুর প্রবেশ পেয়া সম্পূর্ণ নিষেধ আছে। এবেদে মালব দেশে অবন্তী নগরে সূর্য বংশত পরম বিষ্ণুভক্ত রাজা আগ ইন্দ্রদ্যুম্ন নাঙে পালসি। ভক্ত ইন্দ্রদ্যুম্ন নীলমাধব দিব্য দর্শন পানার খৌরাঙে আসিল তাঞ্জা উগত পরিব্রাজক আগই পৌ আহান করে দিল যে নীলাচলে অক্ষয় বটমূলে ভগবান নীলমাধব অধিষ্ঠিত আছে। ঔ এহান পেয়া রাজায় তার পুরোহিত গিরকর বেয় বিদ্যাপতিরে শ্রীক্ষেত্র বিস্তৃত বিবরণ হারপানির কা দিয়া পেঠেইল। তা অনেক কৌশলে নীলমাধব দর্শন করিয়া আলয়া আয়া রাজা ইন্দ্রদ্যুম্ন নীলমাধবরে বিস্তৃত বিবরণ নিবেদন করে। হারৌয়ে রাজা ইন্দ্রদ্যুম্ন নীলমাধব দর্শনর আকাঙ্ক্ষালো শ্রীক্ষেত্রত ফৌয়া প্রভুর দর্শন করে নোয়ারিয়া হতাশ হইয়া ঘরে ফিরিয়া আহিল। কিন্তু আকাঙ্ক্ষা থাই সই নেই আদ্দিনতে প্রভুর দর্শনর সৌভাগ্য। এমতাবস্থাত আকদিন ভগবান বিষ্ণুয়ে হপনে রাজা ইন্দ্রদ্যুম্নরে দেহুইল, কালি বিয়ান্ত সাগরর পারে গেলেগা দেখতে দেবদ্রুম রূপর খাড়ি আহান আয়া চক্রতীর্থ ঘাটহানাত আসেগা। ঔ রূপর খাড়ি উহানলো জগন্নাথর লগে বলভদ্র বারো সুভদ্রার বিগ্রহ নির্মাণর আদেশ দিল। সাগরর পারে গিয়া দেখলগা হুত্তুমেও রূপর থালি আহান চক্রতীর্থ ঘাটে লাগিয়া। রাজার আনন্দর সীমা নেই। রূপগ আনিয়াতে আহিল, কিন্তু কিসাদে মূর্তিগ হংকরানি, এ চিন্তালো রাজা নিয়াম পারা অস্থির অপড়িল। রাজার এই অবস্থাত স্বয়ং ভগবান বিষ্ণু নিজে মতান্তরে দেবশিল্পী বিশ্বকর্মা ছদ্মবেশে, মেস্তরি বেশে রাজার লগে দেহা করিল। রাজার সমস্যার য়ারি হুনিয়া শর্ত আহানাত মূর্তি নির্মাণর দায়িত্ব নিলগা। নিভৃত বেদি আগর ভিতরে 21 দিনে মূর্তিগি হংকরতৈ। এ হাদি এগত কোনো মানু ঔ ঘরগত প্রবেশ করানি বা দরজা খুলানির য়াথাং নেই। মেস্তরি রূপী বিশ্বকর্মার নির্দেশে ঘরগর বহির্ভাগে নৃত্য গীত বারো নানা প্রকার বাদ্য বাজানি আরম্ভ অইল, কারণ মূর্তি নির্মাণর শব্দ শ্রবণে মহা অনিষ্ট অইতই। 15 দিন পিছেদে রাজার সহধর্মিণী রানী গুন্ডিচা ঘরগত্ত কোনো শব্দ না পানিয়ে দুয়ারহান খুলানির সাদে অস্থির অনায় বাধ্য অয়া রাজায় দুয়ারহান খুলতেই নুং পাং অপড়িলগা। রত্নময় বেদির গজে বনক সুভদ্রারে হমবুকে থয়া বাঙ্গেদে জগন্নাথ, বাতেদে বলভদ্র, এপো মূর্তির হস্তপদ অসম্পূর্ণ অবস্থাত থদিয়া ঐশ্বরিক শক্তি সম্পন্ন মেস্তরি অন্তর্ধান। আশ্চর্য নুংশিবতর দোত আহানে ঘরগ গঙাল আসে। লগে লগে প্রভু জগন্নাথরে নীলবর্ণে, বলভদ্ররে শুভ্রবর্ণে, বারো সুভদ্রা দেবীরে কুঙ্কুম বর্ণে রঞ্জিত ও পট্টবস্ত্রে আচ্ছাদন করানি। স্বর্গর দৌলিসিং দৌলাসা বেদির মুঙহানাত আয়া ভগবানর স্তব স্তুতি করানি অকরলা। প্রতিষ্ঠিত অইল পুরী ধামে প্রভু জগন্নাথ। জয় শ্রী জগন্নাথ।